এ বেটা ফটিক, ইনো দুসুর মুসুর কিতা করস? ও জলিল চা। হ্যাঁ? ইটা বড় চিন্তাত পড়ি গেছি বা। কিতা চিন্তাত পড়ছো তুই? দেশো যাইতাম বেটা 2 সপ্তাহ বাদে। এখন, আইজ অতদিন অইলো লন্ডন, পেট তো এখন বাড়াইতাম পারলাম না। পেট বাড়াইতে পারছস না, পেটর লগে দেশর সম্পর্ক কিতা বে? ও এক মাত মাতলায়নি, তুমি আসলে মালে মাখাল রই গেছো। আমরার মায় মুরব্বিন আগে যখন লন্ডন থাকি দেশো গেছইন, গিয়া উঠানো চেয়ার মেলিয়া যখন পেট খান্তা বার করি বইছইন, কামলা কুমলাইন্তে কত সুন্দর করি কাঁচা তেল মাঞ্জিয়া সরিষার তেল দি দিছে, গাঁওর মানষে আইয়া দেখছইন, লন্ডনি সাবর এখান পেট আছে। আর আমি যে পড়লাম এক বেজাতো। ও, তুই তো দেখি হউ ধান্দাত গেছত গিয়া বে। ফটিক, তুই তো বড় দিয়া, বাবা রে বাবা। আরে বাবা, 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 আমার একটা বুদ্ধি দাও। এখন আমার কথা হুন, আমিও জানি, যত বড় পেট, অত বড় লন্ডনি। পেট না থাকলে কিওর লন্ডনি বেটা? যত বড় পেট ভাই, অত বড় লন্ডনি। এক্স্যাক্টলি। ও, তুমরা দুইজনর যেনে পেট নাই, তুমরা তো দেশো গেলে লন্ডনি কইতা না, ওই দেখছইন আমারটা। ও জলিল চা। আমারটা দেখছইন চাইয়া। হ্যাঁ, ও জলিল চা। হ্যাঁ? আমরার পেট খান্তা কিলা বড় করতাম রে, বা করে বা। স্যার ভাই, একটা বুদ্ধি দেও এক কাম করো। পেট বড় করো। সকলটি মিলিয়া ইন্ডিয়ান রেস্টুরেন্টো কামো হামাও। আচ্ছা। আর হামাইয়া খালি শেফর লগে একটু সম্পর্ক রাখবায়, আর তান্দুরি শেফর লগে বেশি সম্পর্ক রাখতো। রাখিয়া খালি কইবায় বুলে ওদিনে পেশোয়ারি নান লইও খালি ক্রিম দি খাইবা। না বা, আমি এইচএসপিসি ম্যানেজার, আমি এখন গিয়া ইন্ডিয়ান তুমি রে বাবা, একেবারে এইচএসপিসি না। ও, আরে বাবু, খালি এইচএসপিসি ম্যানেজার না, আমার কথা তার একটু কই লই। হুনো, ইবেটা তো কইছে এক কথা, আমার খান হুনিলাও। আমি ইন্ডিয়ান রেস্টুরেন্টো জীবনে পয়লা আইয়া মাত্র 1-2 হাপ্তা কাম করছিলাম। এরপরে আমি তওবা করছি, আমি করতাম না, ইতার ব্যবহার ভালা নায়, ইতা খালি গালাগালি করে, কুদাকুদি করে। লন্ডন আইছি অনো তোমার লন্ডনিন্তর লাখান চলতাম। ও ভাই, হুন বেটা, হকলরে এক পাল্লাত মাপিস না। এগু কিমান তোর লগে ভুল করছে, এর লাগি হকলটিরে তুই কইলি রে। সকলটির কথা কইছ না, না অন্য কোনো পথ আছে নি? বাদ দাও, ইন্ডিয়ান রেস্টুরেন্ট করতাম না। বাদ, এরে হুন। তাইলে দুইওগু দেশো যাইবা, কুনুগু তুমরারে লন্ডনি কইতো না। কেনে কইতো না জানো নি? পেট নাই, লন্ডনি নাই। যত বড় পেট, অত বড় লন্ডনি। মারাইলাইছে রে। ওবা, হুনো রে বা। মানুষটারে মনে করছিলাম জ্ঞানী গুণী মানুষ, বুঝছো নি? টেনশন খান্তা একটু যাইবো। আদৌ একটা মালে মাখাল আমরার জলিল চা। বেটারে কই দেও, মাত্র গিয়া আমরা চাইর থাকি পাঁচটা হালিম খাইমু, এই বড় বড় শাহী হালিম, জি, হ্যাঁ। পুরান ঢাকাত গিয়া। ওলা আগেদি পেট লামাই দিমু। তো অতটা যদি বুঝোস রে বাবা, আমরা মালে মাখালর মালে মাখাল, তে অত সময় আমার এনে সময় লস করলে কেনে? মনে করছিলাম পুরান চাউল ভাতে বলবায়, তোমার লাখান বেটাইন যে এখনো হঠাৎ পড়ি রইছো না, আগর আমলি চুক্তি, যাও মিয়া, আমরা কান্দা পাইও না। দুই হইতো না আমরা। দুইওটা অইলা মালে মাখাল। দুইওটার পদ্ধতিও জানোইন না, কিলা পেট বড় করে। পেট বড় করতে অইলে পয়লা নাম্বার ঘুষ খাওয়া লাগে। ইটা আচ্ছা ভালা কথা, ইটা করলায় না। পেশোয়ারি নান খাওয়াবে, তান্দুরি শেফর লগে মিলিয়া দেখবায় না, অটোমেটিকলি লাঞ্চো কাম করবায়, উপরে উঠবায়, ঘুমাইবায়, পেট অটোমেটিকলি ডাকিয়া বড় অইবো। কিতা দেই কিতা, দূর, ও ফটিকর লগে কুনু একটা কাম করতাম পারি না। এর লগে আমার সময় নষ্ট করছে।